안녕하세요 여러분. 오늘 영상은 절대 그냥 넘기면 안 되는 영상입니다. 지금 보시는 게임은 99 Nights in the Forest이고 오늘은 크리스마스 업데이트 이후 현재 게임에서 지금 바로 사용 가능한 최신 코드 전부를 정리해서 알려드리겠습니다. 이번 업데이트 이후 코드 수가 많이 늘어났기 때문에 영상을 중간에 스킵하시면 무료 다이아몬드와 중요한 보상을 놓치게 될 수 있습니다. 그러니 끝까지 시청해 주시기 바랍니다. 본격적으로 코드를 소개하기 전에 먼저 여러분을 위한 다이아몬드 이벤트를 안내해 드리겠습니다. 이번 이벤트를 통해 700 다이아몬드를 무료로 받을 수 있습니다. 참여 방법은 매우 간단합니다. 영상의 좋아요를 누르고 채널을 구독한 뒤 댓글에 여러분의 로블록스 유저 이름을 남겨주세요. 또한 이 게임에서 가장 마음에 드는 부분도 함께 적어주세요. 저는 시청자분들을 위해 총 100만 로블록스 가치 이상의 보상을 계속해서 제공하고 있습니다. 이 기회를 놓친다면 분명히 후회하실 수 있습니다. 이제 바로 코드 입력 방법을 설명해 드리겠습니다. 아직 코드 사용 방법을 잘 모르시는 분들도 지금부터 천천히 따라오시면 됩니다. 화면 왼쪽에 있는 다이아몬드 버튼을 클릭한 후 코드스 메뉴를 선택하세요. 그 다음 제가 보여드리는 코드를 그대로 입력하시면 됩니다. 모든 코드는 입력 순서와 상관없이 사용할 수 있으니 하나도 빠짐없이 전부 입력해 주세요. 그럼 지금부터 바로 첫 번째 코드부터 확인해 보겠습니다.